วันนี้เราก็จะมาแกงหน่อไม้นะคะ ตอนนี้กำลังตำยานางค่ะ นี่แกงหน่อไม้ค่ะ พดเอาะๆๆๆอยู่นี่ ต้มก่อนนะคะ เอฟซี ต้มหน่อไม้ก่อนค่ะ ต้มหน่อไม้แล้วก็ตำส้มตำด้วยเด้อ มื้อนี้เด้อ กินแกงหน่อไม้อยู่บ้านคนบุญยะ บ้านหลานค่ะ มาเที่ยวหาหลานเด้อ มื้อนี้เด้อ แกงหน่อไม้ แกงพอดีแซ่บ บ่ได้แกงหลาย ป้าเอ้ย ค่อยอ้อมให้มันจืดเลย เออ ค่อยบอกคักโค ก็อ้อมให้มันจืดหั่นน่ะ ยายก็คำบ่แซ่บ ลดลงมาสักนิดหนึ่ง ตำยานาง ตำยานางใส่ข้าวเบือเด้อ บ่มีแฮงตำบ่ ตำแหลกแล้วค่อยเอาหมากพริกใส่ ถูกต้อง เขานะตำหมากพริกกับอันนี้มันบ่ค่อยแหลก แม่น ข้อยก็ว่า คือบ่ใส่คนละอัน ข้อยเห็นเขาใส่นะ อันนี้ก็มันเมือกหมากพริกแล้วมันบ่แหลกได้ยานางบัดนี้ แม่น เอาตำก็ย่านมันแซ่บ ยายนะเฮ็ดแต่แบบว่าตำยานางซะก่อน โอ้ย ครกแตกได้เฮ้ย แตกก็ซื้อใหม่ เบ้ย คนทอมมันได้มาซื้อนำตลอด ทอมไผวะ แขกนะ เขามาซื้อนำข้อยตลอด จะแก่ตลอด มันเดินออกมาแล้ว ทอมแม่นบอกงอมัน เออ แม่ แม่ โฆษณาแน่ โฆษณาแน่ โอ้ย แต่โฆษณาเนี่ย สิย่างไปบัดนี้ ป้าใส่ แม่อยากใส่ทำไดบวบ อันใด บวบ เออ เดี๋ยว ใส่ก่อน ใส่ ดี อยากงามก็งามบัดเนี่ย แม่น กินก็แซ่บ อันนั้นผัดแดก อีหยัง อีหยังว่าแดก กันนั่นละ ก็เรียกว่าคนแกงหน่อไม้เป็นมันต้องแบบนี้ จริงๆ เตื่อย โอเค ประมาณนี้ มาซื้อของที่ร้าน พบรักนักข่าว พบรักนักข่าว มาเอาให้เบิดเด้อ อันนั้นก็ตากหมากกระบกค่ะ เห็นเอาอีบ่ นี่ของเมือนะ นี่หมากบวบ แล้วก็ เพราะว่านึ่งแล้ว ใบ เอาออกมาเลย บ่ได้ ผักชะอม อันนี้ก็เห็ดค่ะ แล้วก็ เล่นอยู่ในถุงมันบ่ เห็ดกระด้าง เย็นออกได้แล้วก็มัดแบบนี้ เห็ดกระด้าง แล้วก็เห็ดหูหนูผสมกันนะคะ เย็นนะผมเย็น โอ้ ผสมกันค่ะ เย็นเอาในถุงแล้วก็เขาก็มัดมันบ่ อีตูไปคนเบิ่งกันเด้อ เดี๋ยวยามตรงนี้แหละมาเลาะซื้อ ดอกข้อยบ่ขายได้ บ่ ข้อยบ่ขาย ถ้ามันเป็นแบบนี้แล้วข้อยหาเขี่ยลงไปขอเขา บ่ เออ ข้อยว่าตามเชิงเลย อ้าว ก็ได้ว่าได้ไฮ่ได้นาไปขอให้เพิ่น โอ้ย ได้ไฮ่ได้นา ข้อยก็บอกกู เตื้อชิม ข้อยเบิดได้ได้ คำเบิ่งเนาะ เตื้อเลยบ่ ดุเฮ็ดนาอยู่บ่เจ้าเนาะ บ่ได้ดุ แค่บ่ดุข้อยเลย แต่ว่าดุเฮ็ดนาไปเฮ็ดนาข้อย พอแล้วบ่ อย่าปา จืดแล้วก็ เฮ็ดนาแล้ว เย็นเลย ดุข้อยอันดุเฮ็ดนะ แต่ข้อยค้าน นั่นแหละ เย็นน้ำเอา บ่ไป เย็นน้ำเอาปลา เออ เออไป เอามา อันใด อันช้อนค่ะ ขา ก็สิไปล้าง น้ำมันปุบออก บางคนนะมัก คือในนกนะ น้ำแห้งแล้วแกงใส่เลย โอ้ย ข้อยซื้อ ภูเขา ภูเขาบ้าน แกงแล้วบัดนี้ เตรียมเด้อ บัดนี้เจ้าปลา แกงโลดนี่ นี่ ใส่บวบ ไปตำบักหุ่ง กระจำกระจำโลด ค่อยตำมาบอกเค็มกะหันได้ คือนี่ที่ผมมาตำ ฮะ มันบ่ตำ ฉันช่างตำดอก เดี๋ยวยายช่างตำ เออจ้ะ เสียงผมง่ายกว่านี้ เจ้าเป็นคนตำ อันนี้ เออ ตำก็ตำ เอามึงแกงหน่อไม้ก่อนเร็ว ๆ พวกแกงหน่อไม้วะ เออ พี่ชายให้มันจบคลิปเลย เดี๋ยวเลย ไปใส่เถิน มันสุกเลยล่ะอันนั้น หมกบวบหายังบ่สุกเด้อป้า บ่ เออเนี่ย เอาใส่ ยังเคี่ยว ใส่ยานางแล้วเนาะ ใส่ยานางนะ จุบๆ แบบนี้ คืออร่อย ใส่อีก เออ นี่แบบนี้ป้า จบแล้ว ก็ว่าน้ำลาย เว้ย สดน้ำมัน หลายสิเลย แซ่บก็คือน้ำชูดแท้ บ่พอปลาแดก คือแต่ นี่ค่ะหน้าตาแกงหน่อไม้นะ แต่ หน้าตาหน่อไม้นะคะ แกงหน่อไม้ตอนเที่ยงค่ะ มาเด้อ FC มาแซ่บๆ นำกัน อ่ะ ดูนี่ว่ะ ตรง โอเคค่ะ ประมาณนี้นะคะ เก๋าพะนะ คนเด้อ โอ้ย เต็มหม้อเด้อ มาเด้อ คุณแป๊กเอ้ย นี่ เด้อ ค่อยปิด สมหวัง ยันมัน นี่หน่อไม้ของเราอร่อย อร่อยมากๆ ค่ะ โอเค สต็อปแลด